มาใด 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 มาเด้อ มาเด้อ ไปกันเลยค่ะพี่น้องค่ะ มื้อนี้พาไปเก็บผักคือเก่าเนาะจ้า มื้อนี้ก็พาเข้าสวนจ้า บรรยากาศตอนค่ำๆ เนาะจ้า ใกล้สิค่ำนี่ล่ะจ้า ละ ช่วง 5 โมงแลง 6 โมงแลงจ้าพี่น้อง เฮาก็สิแวบไปเข้าสวนเนาะจ้า เก็บผักจ้า มื้อนี้อยากกินเมี่ยงหมึกย่าง ว่าซั่น คอหมึกย่าง มื้อนี้สิเอาไปเฮ็ดห่อกับขนมจีนกับน้ำจิ้มแซ่บๆ จ้า ก่อนอื่นเฮาก็สิมาเก็บผักก่อนเนาะจ้า อันนี้ก็สิเป็นผักสลัด ผักกาดแก้วของเฮาเนาะจ้าพี่น้อง ผักก็ใกล้สิเบิดแล้วล่ะจ้า ปลูกโดนเติบแล้ว เฮาก็สิได้ปลูกใหม่แล้วล่ะจ้า สิเก็บกินให้มันเบิด อันซุมนี้แล้วก็สิปลูกใหม่จ้า สิได้อันพรวนดินปลูกใหม่อยู่ ตอนนี้ก็สิเก็บกินให้เบิดก่อนเนาะจ้า เก็บจั่งซี้ล่ะจ้าพี่น้อง เก็บจั่งซี้บ่เบิดจักเทื่อ เก็บแล้วก็ป่ง เก็บแล้วก็ป่ง ก็เลยแบบได้เก็บกินโดนจ้า บ่ได้ตัดยอด ถ้าตัดยอดก็ตัดเทื่อเดียวแล้วเลย อันนี้เก็บจั่งซี้นี่เก็บได้กินโดน ป่งขึ้นมาใหม่ก็เก็บกินอีกคือเก่าค่ะ มีแต่ยอดงามๆ ใบงามๆ อันนี้สิเป็นผักกาดแก้วเนาะจ้า อันนี้ก็มินิคอสจ้า ต้นสูงเรียบร้อย ก็สิเอาไว้เอาเมล็ดพันธุ์ปลูกใหม่จ้า หน้าตาก็สิประมาณนี้ แต่ใบก็สิขมแล้วจ้า เพราะว่าปลูกไว้โดนโพด เก็บไว้ จ่งไว้ให้ต้นใหญ่ออกดอก แล้วก็สิเก็บเอาเมล็ดไปหว่านจ้า อันมุมนั่นสิเป็นต้นหอมผักชีเนาะจ้า เก็บต้นหอมผักชีสิเอาไปพันกับหมึกย่าง สิเอาไปกินกับหมึกย่าง มื้อแลงนี่กินกับขนมจีน อันนี้ก็สิเป็นเถียงนาน้อยคอยอ้ายคือเก่า บรรยากาศก็สิเปียกๆ แหน่จักหน่อยเนาะค่ะ เพราะว่าเป็นสวนแหม เวลาเฮาหดน้ำผักก็สวนก็สิเปียกจั่งซี้ล่ะจ้า บรรยากาศลมพัดเย็นจ่อยๆ ครึมๆ จั่งใดบุ เป็นตาคือฝนสิตก แต่ว่าบ่ตก ล้างผักเตรียมไว้เนาะ เพราะว่าตอนค่ำๆ พู้นล่ะจั่งสิย่าง ตอนนี้ก็สิเก็บผัก ล้างผักเตรียมไว้กินกับหมึกย่าง สิมีหมึกย่างกับกุ้งแช่น้ำปลาว่าซั่น คิดอยากกินโดนแล้ว บ่ค่อยมีเวลาเฮ็ดกินเนาะจ้า อันนี้ก็สิเป็นผักสลัดสีม่วง สีแดงของเฮานั่นล่ะจ้า เพราะว่าปลูกไว้โดนแล้ว เพิ่นก็สิเป็นยอดใบน้อยๆ แล้วล่ะจ้า ก็เลยได้ส่ำนี้ละ พอได้เก็บอยู่เก็บกินนี่ล่ะค่ะ บ่หลายค่ะ เพราะว่าสิเอามาปลูกใหม่อยู่ อันนี้ก็สิเป็นเถียงนาน้อยของเฮาเนาะจ้า อยู่ในสวน เถียงนาน้อยมินิว่าซั่น เบิ่งอันนี้คอหมึกย่างเนาะค่ะ อันนี้ก็สิเป็นดักแด้เตรียมไว้มื้อแลงนี่แหละจ้า สิย่างสิทอด อันนี้ก็สิเป็นกุ้งเนาะค่ะ เตรียมไว้ กุ้งแช่น้ำปลา อยากกินโดนแล้ว บ่ได้เฮ็ดกิน บ่ค่อยมีเวลา เฮ็ดแต่งาน เป็นคนขยัน เป็นคนดุ